กราบสวัสดีกับ FC พ่อใหญ่การสุผู้สุคน เกษตรกรชาวนาทั่วประเทศ เมื่อคืนนี่อำนาจเจริญ อำเภอเมือง บ้านพ่อใหญ่การ ฝนตกตั้งแต่ 3 ทุ่มพี่น้อง ตั้งแต่ 3 ทุ่มฮอดเกือบชั่วโมงพุ้นละ แต่ว่ามันตกบ่แฮง มันตกปล่อยๆ มันตกปล่อยๆ หลังจากที่ฝนบ่ตกมา 6-7 มื้อ แบบบ่ตกเลย 6-7 มื้อ แล้วก็ที่มีปล่อยๆ นี่ ที่มีตกชักเล็กชักคราวนี่ มีอยู่ 2 มื้อ นอกนั้นบ่ตกเลย จนฮอดเมื่อคืนนี่ เพิ่นว่าอำนาจเจริญบ่มีฝนเด้ อุตุแจ้งมาว่าอำนาจเจริญบ่มีฝน แต่ว่าอำเภอเมืองบ้านพ่อใหญ่การเมื่อคืนนี่ตั้งแต่ 3 ทุ่ม เกือบ 40-50 นาทีพุ้นละ ฝนตก แต่ว่ามันตกบ่แฮงนี่ละ มันตกปล่อยๆ แต่ว่าข้าวก็พอโอเคอยู่เด้นี่ พอน้ำฮงอะเจาะอะแจะอยู่ น้ำก็ถือว่ายังได้น้ำได้ท่า ข้าวก็มีแฮงเติบเด้ เพราะว่าข้าวมันน้อยอยู่ ข้าวพ่อใหญ่การน้อยๆ แบบนี้นะ ถ้าฝนตกส่ำนี้ก็ถือว่าโอเคเลย บ่ต้องตกแฮงหลายนะ ถ้าตกแฮงหลายข้าวมันจะล้ม แล้วถ้าน้ำหลายโพด ข้าวมันน้อยๆ แบบนี้นี่ ถ้าเฮาปล่อยน้ำหลายโพดนี่ มันเฟียน้ำ มันรั้งน้ำ มันบ่ใหญ่นะ มันใหญ่ช้า ฮากมันจะเน่า ถ้าน้ำหลายๆ เนี่ย ฮากมันเน่า มันใหญ่ช้า ต้อง ถ้าข้าวน้อยๆ แบบนี้นี่ก็ อายุเดือนหนึ่งก็ปล่อยแบบนี้ล่ะ ถ้าเลี้ยงน้ำไว้ก็อะเจาะอะแจะนี่ก็พอ น้ำอะเลอะอะเริ่มนี่ เห็นบ่ มันน้อย ข้าวมันน้อยอยู่ แต่ก็ถือว่าอันนี้หว่านรอบสองนี่ หว่านรอบสอง ปั่นรอบสอง ข้าวเจ้าดอ แต่ว่าเบิ่งด้วยสายตาก็ถือว่าพอเป็นที่น่าพอใจละ ตัดสินใจถูกแล้วที่หว่านรอบสอง ตอนแรกว่าจะบ่ปั่น จะปล่อยเลย เพราะว่าหาข้าวปลูกบ่ได้ พอดีไทบ้านเพิ่นให้เอาไปแลกเอา มีแต่พันธุ์ข้าวเจ้าใหญ่ หรือว่าข้าวหอมมะลิ 105 ก็เลยเอา 105 ไปแลกข้าวเจ้า ดกข 15 เพราะนาหม่องนี่เป็นนาดินทรายเนาะ มันเฮ็ดยากจักหน่อยหนึ่ง นาดินทราย ก็พอดีพอดี ได้มาสองกระสอบก็เลยมาปั่นใหม่ แค่สองกระสอบเท่านั้นนะ 3-4 ไฮ่นี่ เลยมาปั่นใหม่ แต่ว่าไฮ่นี่ก็หว่านตมเลย ไฮ่นี่พ่อใหญ่การปั่นตม หว่านตมเลย แต่ว่าอันนี้นี่ตันน้ำไว้แล้วก็ปั่น แล้วก็หว่านตมนะ ปั่นเรียบร้อยแล้วหว่านเลย มันบ่เห็นข้าวเนาะ เบิ่งแล้วมันหนาไปจักหน่อย บ่หนาไปจักหน่อยอะ ทางพุ้นแฮงมืดตึ๊บเลย ทางพุ้นมืดตึ๊บเลย เอาไว้ถอนไปซ้ำ ไว้ถอนไปซ้ำ ปกติแล้วหญ้าหวายมันจะหลายนี่ หญ้าหวายเต็มหนึ่ง พ่อใหญ่การตันน้ำฆ่าหญ้าหวายเน่าเบิดบัดนี้ ดีของมันอยู่ ดีของมันอยู่ พ่อใหญ่การมีคลิป แฟ้มภาพแฟ้มข่าว ขอโทษนะครับ มีแฟ้มภาพแฟ้มข่าว อีหยังเพิ่นเอิ้นไว้อะ สัมภาษณ์สดๆ กับชาวนา ถ้าหากว่าหัวข้อมันบอกว่า ถ้าคุณได้เป็นนายกรัฐมนตรี สิ่งแรกที่คุณจะทำคืออะไร ถามความคิดของเกษตรกรชาวนา สัมภาษณ์ชาวนาแบบสดๆ ในขณะที่ไปซื้อปุ๋ย ไปซื้อปุ๋ยร้านค้า เพจของนาดีๆ .com เพิ่นเอามาเผยแพร่ ถามความคิดของเกษตรกรชาวนาว่า ถ้าหากว่าชาวนาได้เป็นนายกรัฐมนตรี สิ่งแรกที่ชาวนาจะเฮ็ดจะทำคืออีหยัง ไปฟังคำตอบเนาะครับเนาะ ไปฟังคำตอบ เบิ่งแฟ้มภาพแฟ้มข่าวเลย รายงานสดๆ ข้าวราคาแพงๆ ครับ ขอแกลละหมื่น อยากให้ข้าวราคาแพงๆ ครับ เดี๋ยวเราจะไปสัมภาษณ์เกษตรกรเนี่ยนะครับ ว่าถ้าเขาได้เป็นรัฐบาลเนี่ย เขาจะทำอะไรให้กับชาวนา อยากให้ข้าวขึ้นราคาแพงๆ หน่อยค่ะ โอ้ย ให้ข้าวราคาดีๆ แล้วก็ราคาปุ๋ยให้ลดลงหน่อย ก็ต้องให้ราคาข้าวดี ปุ๋ยยาราคาถูก ผมก็จะไปขายข้าวทั่วโลกเลยครับ ให้กับชาวนาจะได้ราคาแพงๆ เขาปรับราคาข้าวที่มันก็หมื่นขึ้นไปเนี่ย อันนี้นาพ่อลุงเพิ่นอยู่ใกล้เคียง นาพ่อลุงอยู่ใกล้เคียง เพิ่นปั่นรอบเดียวนี่ละ แต่ว่าบ่ถึงเวลาปั่นจักเทื่อ จะปั่นตอนไหนฝนก็มาน้ำท่วม ขี้ไถ แต่ว่าเพิ่นไถสองรอบคือกันเด้เนี่ย อันนี้ไถสองรอบคือกัน ไถแล้วไถอีก ไถแล้วว่าจะปั่นหั่นละ ฝนตกมาน้ำท่วมอีกก็เลยบ่ได้ปั่น แต่ว่าเพิ่นปั่นก็ถืกจังหวะของเพิ่นอยู่เด้นี่ หว่านข้าวปั่นข้าวถืกจังหวะของเพิ่นอยู่ เกิดดีดีพี่น้องเอ้ยนี่ เกิดงามพร้อมเด้นะ เกิดเบิดซุเม็ด ดินหนึ่งดินมันซุ่ม สองฝนมันทิ้งช่วงพอดีเลย 6-7 มื้อ นี่เกิดขึ้นมาแล้วนี่ งามบัดนี้ โอ้ย เกิดเบิดซุเม็ด แต่ว่ามี 3-4 ไฮ่แค่นั้นเด้ ทางใต้ทางพุ้นแท้ๆ กะตันน้ำหว่านตมคือกัน แต่ว่าหว่านตมนี่พ่อใหญ่กานต์ว่าสู้หว่านแห้งแบบนี้บ่ได้ หว่านแห้งนี่มันก้อนขี้ไถมันไปถมเนาะครับเนาะ ก้อนขี้ไถมันไปถมต้นข้าว เวลาฝนตกมาก้อนขี้ไถมันยุบลง มันแน่น มันแน่นแล้วข้าวมันเกิดงาม แล้วการตั้งโตของข้าว ต้นข้าวมันก็จะตั้งได้เร็วกว่า สมมุติว่ามีน้ำมา ข้าวมันน้อยๆ นี่ ถ้าน้ำมาปุ๊บนี่ เฮาเป่งนะ เฮาตันน้ำไว้สักหน่อยนี่ ข้าวจะบ่ล้มเลยเด้ มันจะบ่คือหว่านตมเด้ ถ้าหว่านตมข้าวเม็ดข้าวที่มันลอยๆ นี่ ถ้าน้ำมามันลอยไป ไม่ ฮากมันยึดติด แต่ว่าต้นข้าวมันล้มเด้ ฮากมันลอย พอเฮาเป่งน้ำออกเบิดนี่ ต้นข้าวล้มบัดนี้ ต้นข้าวมันตั้งโตบ่ได้ โอ้ ต้นข้าวมันตั้งโตบ่ได้เนี่ยนะ มันไปเฟียน้ำซะ นั่นล่ะ มันไปเฟียน้ำ ปัญหามัน หลังจากที่เฮาเบิ่งแฟ้มภาพแฟ้มข่าวแล้ว หลังจากที่เฮาเบิ่งแฟ้มภาพแฟ้มข่าวแล้ว ถามสดๆ กับชาวนา สัมภาษณ์สดๆ กับชาวนา ว่าถ้าหากว่าคุณได้เป็นนายกรัฐมนตรี สิ่งแรกที่คุณจะทำคือหยัง ตอบคือกันเบิดพี่น้องเอ้ย อันดับแรกก็คือ ราคาข้าว ให้ราคาข้าวนาปังตันละ 10,000 เรื่องราคาข้าวอันดับแรกเลย เรื่องราคาข้าว แล้วอันดับที่สอง อันนั้นพ่อใหญ่กานต์ตัดออกไป เพราะว่ามันบ่ได้อยู่ในประเด็นเนาะ แต่ว่าพ่อใหญ่กานต์จะนำมาบอกเล่า อันดับที่สองก็คือการช่วยเหลือพี่น้องเกษตรกรชาวนา บ่ว่าจะเป็นลดราคาปุ๋ย บ่ว่าสินค้าทางการเกษตร บ่ว่าจะเป็นในส่วนของอุปกรณ์ พวกเคมีภัณฑ์ พวกปุ๋ย พวกยาฆ่าแมลง พวกยาปราบศัตรูพืช หรือว่ายากำจัดวัชพืช ให้ราคาลดลง พร้อมทั้งเงินสนับสนุนการช่วยเหลือพี่น้องเกษตรกรชาวนา ไร่ละ 3,000 พุ้นเด้ เพิ่นว่า เพิ่นว่า ถ้าเป็นไปได้ให้ไร่ละ 3,000 พุ้นละ ถ้าเพิ่นได้เป็นเด้ เพิ่นว่า เกษตรกรชาวนาเฮานี่ เพราะฉะนั้นแล้ว สิ่งที่พ่อใหญ่กานต์เบิ่งอยู่อย่างหนึ่งก็คือ เกษตรกรชาวนานี่บ่ได้เลือกเอาช้อยที่ว่าเงินสนับสนุนช่วยเหลือพี่น้องเกษตรกรชาวนาอันดับหนึ่งเด้ อันนี้บ่แม่นเด้ หนึ่งนี่ก็คือข้อที่หนึ่งที่พี่น้องเกษตรกรชาวนาที่ไลฟ์สดที่ถามสดนี่ก็ตั้งกระทู้สดถามนี่ อันดับหนึ่งก็คือเรื่องราคาข้าวราคาสินค้าเนี่ย ทางการเกษตรเด้ บ่แม่นเงินไร่ละพันเด้ อันดับที่สองก็คือเรื่องปุ๋ย เรื่องเคมีภัณฑ์ เรื่องอุปกรณ์การเกษตร แน่ เรื่องพวกปุ๋ย พวกยาฆ่าแมลง ยากำจัดวัชพืช นี่ล่ะ อันดับสอง แต่ว่าช้อยที่สามนี่ ถึงจะเป็นเงินสนับสนุนช่วยเหลือพี่น้องทางการเกษตร ไร่ละ 3,000 ที่เพิ่นเว้าถึง อยู่ในอันดับสามพุ้นเด้ เพราะฉะนั้นรัฐบาลก็ฝากไปยังรัฐบาลเนาะครับเนาะ สิ่งที่เกษตรกรชาวนาอยากได้มากที่สุดก็คือเรื่องสินค้าราคาเกษตรเด้อ สินค้าทางการเกษตรนี่ ราคาสินค้า บ่ว่าจะเป็นข้าว บ่ว่าจะเป็นปาล์ม บ่ว่าจะเป็นมันสำปะหลัง หรือว่าจะบ่เป็นยางพารา หรือว่าสินค้าทางการเกษตร ผลหมากรากไม้ สิ่งที่อันดับแรกที่เกษตรกรต้องการก็คือเรื่องราคา เรื่องที่สองตามมาก็คือเรื่องปุ๋ย เรื่องยาฆ่าแมลง ยากำจัดวัชพืช เรื่องที่สามถึงจะเป็นการช่วยเหลือ การสนับสนุนพี่น้องทางการเกษตรไร่ละ 3,000 บาทต่อไร่ เห็นบ่ ก็ผลสะท้อนไปถึงภาครัฐนะครับเนาะ บ่แม่นว่าเกษตรกรจะอยากได้แต่ไร่ละ 1,000 2,000 3,000 บ่แม่นเลย ถ้ามันเฮ็ดบ่ได้ เพิ่นว่าสินค้าทางการเกษตรราคาขึ้นบ่ได้ หรือว่าต้นทุนมันสูง เกษตรกร รัฐบาลซ่อยมา เกษตรกรก็รับเอา เหมือนกับ ชาวนาภาคกลางพี่น้อง เหมือนกับชาวนาภาคกลางที่ไปยื่นข้อเสนอเรียกร้องเรื่องราคาข้าวนาปัง ขอให้ตันละหมื่นได้บ่ ตันอย่างน้อยก็ตันละ 7-8 พันก็ยังดีน่ะนะ เพราะตอนนี้ราคาต่ำลงต่ำลง ณ ปัจจุบันนี่ราคาข้าวนี่ตันละ 5,000 4,000 5,000 แค่นั้นเด้ ข้าวนาปัง มันจะย้อนยุคไปตกยุคไปถึง 17 ปีเลย เพราะ 17 ปีที่แล้วก็ประมาณนี้เนาะครับนะ 17 ปีที่แล้วนี่ประมาณนี้ นี่เห็นบ่ ราคา อันนี้ราคาข้าวเด้ แต่ว่าเพิ่นไปเรียกร้องเรื่องราคาข้าว ขอให้ราคาข้าว ซ่อยเรื่องราคาข้าว แต่ว่ารัฐบาลเฮ็ดให้บ่ได้ ก็มาหยิบยื่นไร่ละพันข้าวนาปังให้ ซ่อยลดต้นทุนให้ ซ่อยสนับสนุนพี่น้องเกษตรกรชาวนาเฮา นั่น เห็นบ่ ขอหยิบยื่นไร่ละพันให้ ก็บ่ให้จักเทื่อเด้ ตั๋วไปตั๋วมา ตั๋วหน้าตั๋วหลัง อนุตลาดโยนไปให้อนุผลิต อนุผลิตโยนมาให้อนุตลาด ถ้าพ่อใหญ่กานต์เป็นนายกรัฐมนตรีนี่ พ่อใหญ่กานต์จะยุบให้เบิดเลย พวกอนุอเนอะนี่ รำคาญ รำไร บ่ต้องมีดอกอนุอเนอะนี่ เอาแต่หัวกะทิ นายกรัฐมนตรีเลือกแต่อีหยังอะ เลือกแต่รัฐมนตรีนั่น แล้วเอารัฐมนตรีว่าการเกษตรมา รัฐมนตรีการพาณิชย์ รัฐมนตรีการคลัง สามคนนี่ก็พอ เอามาประชุมกันเลย เอาให้ไร่ละพันกับพี่น้องเกษตรกรชาวนา ไร่ละ 2,000 3,000 ให้พี่น้องเกษตรกรชาวนา บ่ต้องมี นบคง นบข หยังหรอก ยุ่งยากซื่อๆ ซักซ้า ประชุมร่วมกันสามฝ่ายเลย นายกคนหนึ่งเป็นสี่คนล่ะ ประชุมเรียบร้อยก็มอบหมายให้กระทรวงเกษตรส่งรายชื่อ เอาไปให้รัฐมนตรีพาณิชย์ เอาไปให้รัฐมนตรีการคลังเซ็นร่วม ก็โยนให้เป็น ธ.ก.ส. ตั๊ว เตะเข้าไป ธ.ก.ส. ธ.ก.ส. ก็จ่ายก็จบล่ะ อันนี้จักหยังเป็นหยัง พ่อใหญ่กานต์สังเกตเบิ่ง ทุกรอบ ทุกสมัย ทุกปี เงินไร่ละพัน 2,000 ที่จ่ายมา 4-5 ปีย้อนหลังนั่น ถ้าบ่เข้าสภา บ่ได้เงิน อีหลี ปีกายนี่ เรื่องมันเข้าสภาเด้ เรื่องเงินไร่ละพันเนี่ย ส.ส. ให้ในสภาพุ้น ส.ว. ให้ในสภาพุ้น ว่าก็คือบ่ซ่อยเหลือพี่น้องเกษตรกรชาวนาเดือดร้อนกัน ท่าน ส.ส. ชัชวาล แพทยาไทย ประกาศเลย ความทุกข์ของชาวนาคือทุกข์ของแผ่นดิน โอ้ย ขนคิงลุกหยาบๆ บัดนี้ รัฐมนตรี นั่งเสยเวยอยู่บนบัลลังก์พุ้น ขนลุกหยาบๆ บัดนี้ เห็นใจชาวนาทันที จ่ายให้พี่น้องเกษตรกรชาวนา เห็นบ่ ไปๆ มาๆ นฤมลอยู่บ่ได้ รัฐมนตรีว่าการเกษตร แต่ข่าวแว่วๆ มา โผ ครม. ณ ปัจจุบันนี่ ข่าวแว่วๆ มาพี่น้อง ว่านฤมลย้ายไปกระทรวงศึกษา เอามือขวาของร้อยเอกธรรมนัสขึ้นมาเป็นรัฐมนตรีกระทรวงเกษตรและสหกรณ์ ผู้ชาย คนหนุ่มไฟแรง พ่อใหญ่กานต์จำชื่อบ่ได้ แต่ว่าการทำงานน่าจะเข้มแข็ง น่าจะรวดเร็วอยู่ การทำงานน่าจะเข้มแข็งรวดเร็วอยู่ แต่ว่าอำนาจในการตัดสินใจขึ้นอยู่กับร้อยเอกธรรมนัส พรหมเผ่าคือเก่า ขึ้นอยู่กับท่านนายกรัฐมนตรีคือเก่าหั่นละ เพราะว่าถ้าหากว่าเป็นไร่ละพันนี่ก็ต้องคิดหน้าคิดหลัง รับปากเลยบ่ได้ ต้องมาปรึกษากับท่านร้อยเอกธรรมนัสแน่ คนในทีมงานเนาะ มันต้องปรึกษากัน ผู้หลักผู้ใหญ่ ต้องไปปรึกษาเพิ่นแน่ๆ เสร็จแล้วก็ถึงจะไปเข้าสู่กระบวนการ นบข. เข้าสู่กระบวนการ นบข. เอาเด้อ เอาเด้อ ปีสุดท้ายแล้ว ปีสุดท้ายแล้วเด้ ปีสุดท้ายแล้ว พี่น้องเอ้ย ปีสุดท้ายแล้วในการเป็น ส.ส. ของพวกท่าน ปีสุดท้ายในการเป็นรัฐมนตรีของพวกท่าน ถ้าหากว่าท่านกระทำกับชาวนาจั่งใด ท่านก็จะได้จั่งซั้นเด้ ท่านทำกับชาวนาจั่งใด พวกท่านก็ได้จั่งซั้นเด้ บางเทื่อบางทีมันบ่ได้เป็นนำนายกดอกพี่น้อง พ่อใหญ่การว่าเป็นนำพวกนี่ละ พวกผู้หลักผู้ใหญ่ พวก นบข. พวกไอ้หยังอะ พวกเกี่ยวข้องนี่ละ บางเทื่อบางทีมันเสียผลประโยชน์บ่ หรือว่าจั่งใด เวลาซ่อยชาวนานี่ ขายปุ๋ยบ่ พวกขายปุ๋ย พ่อค้าคนกลางบ่ การนำเข้านำออกนี่ การจะให้ขึ้นราคาข้าวนี่มันขึ้นบ่ได้ เพราะว่ามันไปกระทบพวกนายทุนบ่ ก็เลยซ่อยเหลือพี่น้องเกษตรกรชาวนาเฮาบ่ได้เนี่ย อันนี้คือประเด็นหนึ่งเด้อพี่น้อง อันนี้ประเด็นหนึ่ง เพราะฉะนั้นแล้วพ่อใหญ่การว่าซ่อยชาวนาเถาะเนาะครับเนาะ รู้ตนพี่น้องเกษตรกรชาวนา อย่าให้ชาวนาได้เป็นใหญ่เด้อ ถ้าชาวนาเป็นใหญ่นี่ เรื่องราคาข้าว เรื่องการราคาพืชผลทางการเกษตรนี่พุ่งปึ๊ดเลยเด้อ เนาะพี่น้องเนาะ อ่ะ จั่งใดจั่งใดนี่ก็คือความรู้สึกหนึ่งของเกษตรกรชาวนา ที่พ่อใหญ่การได้นำมาเผยแผ่ตีแผ่ให้กับสังคมได้รับรู้ ให้กับผู้หลักผู้ใหญ่บ้านเมืองได้รับรู้เนาะครับเนาะ ขอความอนุเคราะห์ ขอความเห็นใจกับเกษตรกรชาวนาให้แหน่เด้อ เรื่องราคาสินค้า เรื่องอุปกรณ์ทางการเกษตร บ่ว่าเคมีภัณฑ์ ปุ๋ย ยาฆ่าแมลง พวกยากำจัดวัชพืชนี่ ให้มันน้อยๆแหน่ มันลดลงในราคามันนั่น ให้มันน้อยลง บ่แม่นว่าแพงปืดแพงปืดเอา คิดจะขึ้นตอนไหนก็ขึ้นน่ะนะ บ่ไหว บ่ไหวแบบนี้เนาะครับเนาะ คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ